친구의 생일을 맞아 우리 3인방은 나이트클럽에 가기로 하였다. 성인이 되고 처음으로 가보는 곳이라 기대 반 설레임 반의 마음으로 향했다. 처음 입장하였을 때 시끄러운 음악 소리에 적응이 안 되었지만 이내 우리들은 신나게 리듬에 맞춰 춤을 추기 시작했다. 그러다 우연히 구석에 가만히 서 있는 한 여성을 발견하였는데 춤을 잘 못 춰서 저러는가 보다 생각하며 그냥 넘겼다. 얼마나 춤을 추었을까. 화장실에 급해 볼일을 보러 가는데 아까 보았던 여성도 나를 따라 화장실을 오는 것이었다. 화장실에 가는 게 별거 아니니 무시하며 들어갔고 볼일을 보던 중 문이 열리는 소리가 들렸는데 뭔가 느낌이 싸해. 얼른 뒤돌아보자 그 여성이 남자 화장실에 들어온 것이었다. 나에게 무슨 할 말이라도 있는 걸까? 그렇다고 하더라도 남자 화장실까지 쫓아서 들어오는 건 좀 이상했다. 후다닥 일을 마치고 말을 걸어보았다. 저기 하실 말씀이라도 있으신가요? 여성이 묵묵부답이자 한 번 더 물었지만 그래도 대답이 없어 그냥 지나치려 하는데 내 앞을 가로막는 것이었다. 순간 놀라 왜 그러시냐고 물었는데 여전히 대답이 없자 무서운 마음에 일부러 짜증을 내며 비키라 하였다. 그러자 갑자기 길을 열어주었고 나는 서둘러 친구들이 있는 테이블로 돌아와 좀 전의 일들을 모조리 말해주는데 누군가의 시선이 느껴져 옆을 보니 그녀가 화장실에서 나와 나를 노려보고 있던 것이었다. 화들짝 놀라 친구들에게 저기 보라 손가락으로 가리키자 애들도 그녀가 있는 곳으로 눈길을 돌렸는데 그 사이 어딘가로 사라지고 없었다. 당황스러웠지만 이내 잊은 채 마저 술을 마시며 유흥을 즐기다가 이제는 여자 좀 꼬셔보자며 춤추러 나갔다. 주위에 괜찮은 여자가 어디 있나 살펴보다 아까 동일한 구석진 장소에 서 있는 여성을 발견할 수 있었다. 그녀도 나의 시선을 느낀 건지 서서히 고개를 들더니 아까와 같이 무섭도록 노려보는 것이었다. 나는 너무나도 무서워 테이블로 돌아가려는데 발길이 떨어지지가 않아 당황해하는 사이 그녀가 공포 영화 속의 귀신처럼 순식간에 나에게로 다가와 귀에다 대고 알아듣지 못할 말들을 속삭이다 한마디 하였다. 그만 먹자!